दासी की झोली भर दो लाडली श्री राधे। दासी की झोली भर दो लाडली श्री। रात को पी और सुबह को उतर जाएगी। और मदिरा पान करे समरस पान करे की लाभ যে রাত্রে খাবে আর সকালে নেশা চলে যাবে, একবার চলে যাবে তবু হরিনামের নেশা ছাড়তে পারবে না। তাই পদবার্তা এখানে বলছেন ভক্তি কা মদবা পিলাই কে, भक्ति का मदबा पिलाई के, भक्ति का मदबा पिलाई फूल चढ़े पानी चढ़े तो फूल चढ़े, पानी चढ़े तो फूल चढ़े, पानी चढ़े तो फूल चढ़े, पानी चढ़े साज रहो साज रहो, तेरे गले में गंगा साज रहो। কানে কি আছে? মকর কুণ্ডল আছে, আর গলায় কণ্ঠা হার আছে, আর কি আছে? পড়ি মানে হচ্ছে সতী। স্বর্ণ ধরে ভরি ভৃতান্ন পুষ্পান্ন যুগলন্ন স্বর্ণকালে ভরি, বেদান্ত পুষ্পান্ন যুগলন স্বর্ণ ধরে ভরি, আজ ভোগে রোজবারে রে